이러니까 많이 아파요. 약도 안 듣고 알부민 수치가 지금 위험 수위까지 좀 떨어져서 바로 입원해서 응급상은 적혀두고 넘기고 오기는 왔는데 약이 안 들어요. 지금 처음 애기 왔을 때 시작했던 기존 약을 먹이거든요. 그러니까 처음 시작했을 애기 처음 왔을 때 먹었던 약을 다시 먹는데 약을 이겨낼 힘도 조금 없는 것 같아요. 밥을 또 안 먹어요. 병원에서 지금 로얄캐리 가스토를 먹었다는데 여기서는 안 먹어요. 헬스 것도 안 먹고 해서 이제 다른 몬지 그다음에 닥터 헬메딕스 이제 시켜놨는데 먹어야 될 텐데 애기 처음 왔을 때처럼 좀 다시 말라요. 돌아가고 있어요. 약이 전혀 안 들어요 지금. 이제 특수약도 연질 캡슐 특수약도 원래 2~4주 좀 지나야 효과가 난다 했는데 이제 효과가 이제 그렇게 얘한테는 드러나지가 않는가 봐요. 헛비수도 찾아오고 애기가 좀 많이 안 좋아요. 우리 리온이 먹질 않아요. 많이 안 좋아요. 어저께 퇴원 하루 입원하고 응급처치하고 퇴원해서 여기서 약 잘 먹고 먹는 게 약이랑 밥 먹으면 되니까 지금 타수도 살짝 있는 것 같아. 이거 애기 타수 있으면 애기 이래 만지면 이렇게 돼요. 이렇게 이게 피부가 빡빡해요. 빡빡. 이게 탈수가 있으면 이게 부드러워야 되는데 이게 빡빡해요. 이렇게 지금 탈수도 좀 심한 것 같네. 탈수도 좀 잡고 왔는데 오늘 아침에 사료토 한번 했고요. 다른 토 이런 건 없는데 저녁에 설사를 또 좀 했더라고요. 근데 아침에 7시 한 2~30분에 밥을 조금 먹고 그 이후로 지금 아직까지 밥 한 끼도 안 먹고 안 먹네. 캔을 까줘도 안 먹고. 지금 단이도 많이 안 좋거든요. 단이도 지금 많이 안 좋고 리온이도 그렇고 제가 좀 바쁜 와중에도 애들 챙기고 우리 오전에는 이제 내가 바쁠 때 아침 일찍 출근할 때는 또 우리 리니미아님 제채님이 아침 애들 와서 약 먹이주고 애들 또 살펴보고 중간중간에 제가 홈캠으로 애들 행동 다 보고 있거든요. 리온이 계속 2~3일에 한 번씩 약 바꿔가면서 먹이고 이것도 안 되네. 비상약, 기존약, 특수약 이틀 3일을 못 넘깁니다. 이틀 끄시고 그래서 병원가 주사 처치하고 오면은 좋았는데 그것도 지금 이제 안 되네요. 여러분 연애 지금 알부민 수치도 위험 수치는 지금 넘어섰는데 애기가 처음 구조했을 때처럼 단백질 흡수가 지금 전혀 되지 않고 있어가지고 약을 먹어도 안 들어요. 안 들어서 애기 연명치료도 힘드네. 얘는 약이 독한 약이라서 얘가 먹는 약들이 위장이 견뎌내지를 못합니다. 마음이 아파 죽겠어요. 엄청 힘들 텐데 얼마나 아프겠어요. 힘이 없어. 하루 종일 누워있어. 하루 종일. 그나마 엄마가 오면 요래 좀에 돌아다니고 우주 얌전히 저기 내 때리 쌌어. 데리고 가서 나가. 그래도 요번에 입원하고 와서는 안 건드리네.
있어요. 그러네. 누나, 돈이 없죠? 이러고 앉아있으니까 까미 생각도 나고, 지금 단이도 안 좋거든요. 단이도 먹기는 먹는데, 입에 피가 계속 오릅니다. 뭐 처치할 수 있는 게 없어요. 뭐 애기가 뭐 피를 계속 흘려서 뭐 비늘이 왔다고 뭐 비늘을 잡는다 해도 계속 피가 흐르니까요. 단이도 지금 구내염 통증약으로만 하고 이제 통증약도 안 들어요. 단이도 안 들어요. 안 듣고 리온이 지금 상태가 좀 많이 안 좋아요, 여러분. 제가 좀 라이브도 못하고 영상도 진짜 애들 밥 주면서 짧게 좀 찍어가지고 그래도 소통이 전혀 안 닿으면 안 되니까 올리고 있긴 한데 오늘 제가 이렇게 리온이 상태 핸드폰 배터리도 지금 없습니다. 배터리도 지금 2% 남았네. 2%. 지금 리온이 상태를 좀 보여드리고 싶고 해서 잠시 짧게 영상을 좀 남겨봅니다. 여러분, 리온이 애기가 지금 좀 안 좋습니다. 여러분. 아유, 요즘 더 바쁘니까 애들 만져주는 것도 조금 작지요. 조금 시간적으로 돈을 벌어야 약값을 대고 병원비를 하고 애들 사료 사주고 하니까 우리 리온이 아유 엄마 처바식만 먹으라는데 우리 까미는 뭐 진짜 아무것도 못 먹고 가서 한 번씩 주로도 조금씩 맛비주고 하는데 그것 때문에 애기가 탈나고 이런 건 아니거든요. 먹어야지 뭐 이것저것 먹고 싶은 거 다 먹어라 이제. 근데 안 먹어요 걔는. 지 그거 통주 좋아하거든요. 자우추로 그거 까주는데 안 먹더라고. 환장은 하는데. 여러분 제가 라이브 방송 잘 못 찾아뵈고 해도 우리 아이들 지킴이는 열심히 하고 있으니 여러분들 우리 아이들 잊지 마시고 지안의 아이들 그리고 모야뿌니 맥스윈 소미 다 잘 지내고 있어요. 잊지 마시고 8월달에는 뭐 이것저것 왔다 갔다 일한다고 좀 바빠서 일할 수 있을 때 조금이라도 벌어놓고 우리 애들 사료 조금 사다 놓고 한다고 해. 예전에는 막 10kg 재놓고 먹였는데 이제는 4kg짜리 삽니다. 4kg짜리. 저 우리 본이 얌전이는 지금 수포염증 다 내려앉았고 곰팡이 약 지금 약 연달아 독한 약 먹어서 이거 먹고 나면 좀 곰팡이도 지금 안 번지고 있어서 괜찮을 것 같네요. 벨라 저 녀석도 지금 눈이 좀 저렇고 여러분들 아직 더위 남아 있습니다. 더위 조심하시고 중간에 보고 이번 주 지나고 나면 뭐 이번 주 토요일쯤이나 일요일쯤에 라이브를 한번 하도록 하겠습니다. 애들 한번 보여드리겠습니다. 우리 여러분들 찾아뵐 때까지 건강히들 잘 계십시오.